పిలుస్తాడు. అన్నప్రాసనకి ఎలా పిలుస్తారు? అలా పిలుస్తాడు అంట, కూర్చోబెడతాడు. అంటే ఇవాలిస్టిక్ క్యాంప్ పెట్టాడు అంటారు ఇంట్లో. అదే పేతురు స్పీకర్ అనమాట. వచ్చి పేతురు అప్పుడు వాక్యం చెప్తాడు. అప్పుడు వాళ్ళందరినీ ఆటరకాలు ఇస్తాడు అనమాట. అప్పుడు వాళ్ళందరూ యేసు ప్రభువుని చేతులు ఎత్తారు, నమ్ముకుంటారు అనమాట. వాళ్ళందరూ రక్షణ పొందుతారు, వాళ్ళందరికీ బాప్తిసం తీసుకుంటారు అనమాట. అప్పుడు సంఘం అలాగ అభివృద్ధి చెందుతుంది అనమాట. ఏండే అది ఇప్పుడు నేను చదువుకునే పాఠం. ఏండే బిల్లియా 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 అది కాదండి. వాక్యమే యొక్క తుతిగీతం పాడాలా. బుల్లి పాటలు పాడితే ఎలాగా? ప్రార్థన కూడికి ఇది తుతి కూడిక. బుల్లియ బుల్లి పాటలు పాడితే ఎలాగండి? ఏసే పాటలు పాడాలి. ఏసయ్యా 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 తుతి గీతం నీకే. ఏసయ్యా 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 తుతి గీతము నీకే. ఏసయ్యా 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 తుతి గీతం నీకే. ఏసయ్యా ఏసయ్యా